পাগি পড়িল না গো পাশে বাবু লঙ্কা দেশে গো লঙ্কা দেশে ননিল যে কি অনন্ত নাগরে শয়ন করছন স্বয়ং বিষ্ণু নিরাকার পুরুষ হেলে তাঙ্কর স্বরূপ মানে পুরি কৃষ্ণচন্দ্র ভগবান মতে বিশ্বাস নাই লাগবা কাহি লাগি জানিছ সে নাগ কিছু তাঙ্কর ক্ষতি নাই করে বাহানো লেখা যুগি করতেছি যদি কৃষ্ণ এটা দ্বাপর যুগরে যদি কৃষ্ণ বলে হেলে ত্রেতা যুগরে শ্রীরামচন্দ্রঙ্কর অবতার নেইছিলি হেলে এড়কি সাপ মানে তাহাঙ্কু কেন্দা বান্ধি দেইছিলি যে ফেপা লুকলে পকা দিন আর মূর্ছাই করছিলে দুই ভাই লো সে রাম আর লক্ষ্মণ করি করি हटा सुई थी में देह मोर जियो थिला जे बंधा आइतिला होए जोना पड़बाजी हादे আর কিম্পাগি পড়িল না গো পাশে বাবু লঙ্কা দেশে গো লঙ্কা দেশে কিম্পাই পড়িল না গো পাশে বাবু লঙ্কা দেশে গো লঙ্কা দেশে কিম্পাই পড়িল না গো পাশে ননিরে যাহার কান্ধে কোদণ্ড পৃথিবী হুয়ে খণ্ড খণ্ড সে কি কোদণ্ড ধরি প্রভু শ্রীরামচন্দ্র ভগবান তাঙ্কর গোটি তীর যদি মারি দেলে বলে পৃথিবী বি খণ্ড খণ্ড হয়ে যাবা ফেরে তাঙ্কু ফের বিপদ পড়ি যে কেন্দা প্রকার আর যাহার কান্ধে কোদণ্ড পৃথিবী হুয়ে খণ্ড খণ্ড গো পৃথিবী হুয়ে খণ্ড খণ্ড যাহার কান্ধে কোদণ্ড খণ্ড খণ্ড পৃথিবী খণ্ড খণ্ড আর সে কিংবা পড়িব না গো পাশে বনি লঙ্কা দেশে লো লঙ্কা দেশে সে কিংবা পড়িব সে লঙ্কা দেশে বনি না গো পাশে সে লঙ্কা দেশে কিম্পাই পড়িলে না গো ফাঁসে তারপরে লোবনি সে নাগ ফাঁস বন্ধনরে তো পড়লে হেলে ভগবান মানে হেই করি আমার নর মানব মানকু ছাড় ভগবান মানে হেই করি কেন পাপ করেছিলে সে নাগ ফাঁস বন্ধনরে পড়লে তারপরে যদি বি পড়লে সে নাগ ফাঁস বন্ধনরে সে নাগ ফাঁস অস্ত্র কেন তৈরি হইতিলা কেন উৎপন্ন হইতিলা আর যেতেবেলে সীতা দেবীଙ୍କୁ মুকলা মারলাই যাইছিলে রাবণ যান চুরি করে নেইছিলা সে ইন্দ্রজিত হউছন রাবণরঙ্কর পুত্র রাবণঙ্কর পুত্র সে ইন্দ্রজিতଙ୍କୁ সে নাগ ফাঁস অস্ত্র কে দেইছিলা হ্যাঁ হ্যাঁ পত্রামা তাহলে নাইকা আর সে নাগ ফাঁস অস্ত্রକୁ কে দেলা ইন্দ্রজিতକୁ গো কে দেলা ইন্দ্রজিতକୁ সে নাগ ফাঁস অস্ত্রକୁ গো কে দেলা ইন্দ্রজিতକୁ গো কে দেলা ইন্দ্রজিতକୁ পাশে বাবু লঙ্কা দেশে গো লঙ্কা দেশে আর পূর্বে রগিতিলা কাগার পাশে বাবু লঙ্কা দেশে গো লঙ্কা দেশে আর কিমকাই পড়িল না গো ফাঁসে হেলে মামু গো
খালি কহি দেমি বলে না হে পারে কাহার কাহনু শুনি করি কথা বি আর পুরাণে দেব প্রমাণ আগমর মন মোহন আগবা পচাম ঘন পুরাণে দেব প্রমাণ আগবা পচাম ঘন আগমর মন মোহন আর বিপিন বলে মোর সন্দেহ গঙ্গা সে বাবু লঙ্কা দেশে গো লঙ্কা দেশে আর বিপিন বলে মোর সন্দেহ গঙ্গা সে বাবু লঙ্কা দেশে গো লঙ্কা দেশে আর কি পাই পড়িল না গো পাশে ননির কথা যদি বুঝে গিরি কই দেবে বলে তারপরে বিশ্বাস করমা সে নাগপাশ অস্ত্র কেনে তৈরি হইতিলা পূর্বরে কাহার পাখে থিলা ইন্দ্রজিতকে কে দেইছিলা কেন পাপ কর্ম করিছিলে যে সে শ্রীরামচন্দ্র ভগবান আর লক্ষ্মণ হই গুরু দুহি ভাই বান্ধি হইতিলে এই কথা যে পত্রিকায় বজো বাবু গো যদি এই কথা কম বলে বিশ্বাস লাগালে বিশ্বাস নি লাগে গো ঝাড়া নাই লগবা নাই জানি আর কেনটা করব তো সিরিয়াস হলো না ভাই কেনতা মতে টিকে সন্তা লাই গলানো কেনতা লাগ গলা না যে শুন তো শুন এই কথা শুনি করি কি এন্তি সতে লাগুছে যে বাবুরে এড়া আস না সে ত্রেতয়া জোর কথাটা পচরা ভাইয়া এহে দেহবা কে আমার গোপাপুরের কথা পচরা হ্যাঁ তোমার পরে ভগবান পরে যুগ যুগরে অবতার পরে তো ভগবান বলি কেন সব কথা ভগবান কেন গোঠাই কি রখি দিবে আর কেনটা হবা নাকি কেতে কোটি কোটি ভক্ত অছন सबको কেন ভগবান বরদান দউছে কোটি কোটি করে ভক্ত অছন হাতা কোন কি নাই কইলে আমার ঘরকে কাহলা অদরাতি দৌড়ি नहीं যাচ্ছে नहीं तुम्हें चिंता कोनी भगवान टिके दर्शन देबे बोले तमर भक्ति के देखि करी हला भक्ति होना एतकी टाइम ना मिलाई अदराती रे दौड़ी स नहीं पारे विश्वर पने जाने जबले बाबू नाले सीधा पलो ई नागफास अस्त्रटा इंद्रजित के देथिला के देथिला बेला तरबुआ देथिला खाई हाँ सेटा तो देबाटा तो देले हाँ। हेले का हला जे तुम्हें भगवान हे करी से नागो पासा अस्त्र रे बांधी हेले दुही भाई हमको कोधरा लागो थे लागो एक मूर्छाए के पड़थिलो काजे गुटे सर मारी देथला आती के ते फेपा लुकले थिले न जीवन जे बाबू रे ताहले ओरिजिनल कथा कहि दो मैं एकड़ा मंगर गेम नहीं लागो तिया पिला चिंता नहीं कर मोर पाखा खाली था हला साहस बुढ़ा नहीं है बाबुरे से नागफास अस्त्रटा के देइथिला पूर्वरे के रखिथिला आर काहे हले रामचंद्र से नागफास अस्त्रर बंधन पड़ले नहीं कनी आग समुद्र मंथन हला जकळे गौन को द्रव्य तुम बाहरिले आग समुद्र मंथन हला जकळे अनेक द्रव्य तुम बाहरिले अमृत को देवे बांती खाइले ऐरावत हस्ती को इंद्र को देले लक्ष्मी को जे नारायण आग चंद्र को जे शिव को धारण करिले आग चंद्र को जे शिव को धारण करिले और सुवर्ण नेले वरुण सुजन सुवर्ण नेले वरुण सुजन ए सुन देगी मन कर्ण बाबुरे समुद्र मंथन एतलके हेतिला प्रथम रे अमृत बाहरी थिला से अमृत को देवगण मना बाटी गिरी खाई देले दुई नंबर रे बहला ऐरावत हस्ती ताकू इंद्रन को दई देले एरा देवगण मने भागबटा करि नउछ बाबुरे तीन नंबर रे बहले लक्ष्मी लक्ष्मी को विष्णु नै गले चार नंबर रे बहले चंद्र सेई चंद्र को शिव तांकर मस्तक रे धारण कले हेले पांच नंबर रे काना बहला सुवर्ण माने सोना से सोना के वरुण नेले तो एंता करी एते बाहरु था देवगण माने सब नैते जोथ हेले पिला काहा के भाग नहीं दे आग बासिकर पत्नी को मन साजन को विचार करिला त हृदय मध्यण आग
আগ বাসুকীর পত্নী মনসা জানো আগ বিচার করিলা তা হৃদয় মধ্যে ମୋ ସ୍ୱାମୀଙ୍କୁ ନେଇ ବାନ୍ଧିଲେ ପର୍ବତ ଆରେ ଜୋରେ ଟାଣିଲେ ଦେବାସୁର ଯେତେ ଯେ କିଛି ବି ତ ଦେଲେ ନାହିଁ ଆଗ ତେଣୁ ପ୍ରତିଶୋଧରେ ନିଶ୍ଚୟ ନେବି ବୋଲି ଆଗ ତେଣୁ ପ୍ରତିଶୋଧ ନିଶ୍ଚୟ ନେବି ବୋଲି ଆରେ ନାଗ ଫାସ ତିଆରିଲାରେ ଛୟଲା ନାଗ ଫାସ ତିଆରିଲାରେ ଛୟଲା ସେ ଅତି ଯତ୍ନ ରଖିଥିଲା ଗୋ बाबुरे बासुकीर पत्नी मनसा बासुकी सर्प के नहीं करी से पर्वत रसी करी घिची थिले एडे देवगण माने आर से आडे असुरगण माने जे देखो रसी करी घिची थिले जेते बाहरु था देवगण माने जन भागवटा करे नहीं होथन बासुकी सर्वंगर पत्नी मनसा चिंता कला अरे जेते बाहरला तो सब देवगण माने नहीं गले समुद्र मंथन रुटा हेले मोर स्वामी के किछि नहीं देले बोले बाबुरे तेणु करी बासुकी सर्वंगर पत्नी मनसा रे विष्णु सियर प्रतिशोध नेमी बोली करी से नागफास अस्त्र रे तैयारी कर रखिथिला बाबुरे सेही नागफास अस्त्र तैयारी कर रखिथिला के मनसा बासुकी सर्वंगर पत्नी बाबुरे हेले काना हैचे आग सत्यंते त्रेता जुग आगत गो रावणर पुत्र गो इंद्रजित आग सत्यंते त्रेता जुग आगत आग रावणर पुत्र गो इंद्रजित आग मनसा जंकु विवाह हेला तो आग बासुकीर जग नाम प्रमिला इंद्रजित को सब विवाह हेला जे যৌতুক ভাবরে জানো আগ ভুসি আরে শুনো আগ যৌতুক ভাবরে শুনো মাই গো আগ নাগ ভাষাস্ত্র গ মন সানিনো আগ নাগ ভাষাস্ত্র গ মন সানিনো আর ইন্দ্রজিত হস্তে দেলারে ছয়লা इंद्रजित हस्ते देलारे छयला से इंद्रजित रखिथिला गो बाबुरे बासुकी सर्वंगर पत्नी मनसा तार जुए इंद्रजित प्रमिला के बियाह है माने बासुकी कर झियो प्रमिला बाबुरे ताकर सा सही मनसा ताकर जुए के যৌতুক ভাবে সেই সরটা দেইथिले নাগপাশ অস্ত্র দেও মারি দে গুটা গুটা হাই নাই কিনি বাবুরে যৌতুক ভাবে দেইथिले নাগপাশ অস্ত্র सखा से नागपाश अस्त्र तो देइथिले इंद्रजित के आर गोटे कथा दे कहिथिले बाबुरे महाअस्त्र यात्रा रखिथिबार विष्णु संगे दिने युद्ध होइबो बाबुरे महाअस्त्र यात्रा रखिथिबो विष्णु संगे दिने युद्ध होइबो आर प्रहारी बाबुए महाअस्त्र आर निश्चय बंधा जीव श्री चक्र धर जे तेनु बंधा गली धन तेणु कर में बंधा जाइछे आग तेणु बंधा गली धन आग विश्वास हेले गो जाई न देखिबो आग विश्वास हेले गो जाई न देखिबो बन्नबु धगो केन गो जे मत कहिते जाउछे एड़की में हाजी अथन जाटे हेले जा যাত্রা আছে তার মাসের 2 মাস আগো আমার গারে ইথর যাত্রা হবা পরে বরকস শাড়ি কোনে ঘিনি দেব বলে কি মনুষ के सुइले घा कहतुबा खाइले घा कहतुबा जाई गोले भी आगे जाउछ गागो हेबा आनी दे तो एंता कथा इटा का से ना खाली जाई गुर देखबा बोल जा टप्परी कहिने पर का नहीं सुई करी देखबो बाबुरी आगो अविश्वास हने गो जाई न देखिबो और जोग वशिष्ठ राम जनरे सजनी जोग वशिष्ठ रामायण रे सजनी आर लेखे अधम विपिन गो बाबुरी सखा ताले हला बोले माई हर के कह कबाटा खोलबे